మా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి అయ్యా, లైక్ చేయండి అయ్యా, షేర్ చేయండి అయ్యా, సబ్స్క్రైబ్ చేయండి. భూగోళానికి ముప్పు వాటిల్లిందా? సకల ప్రపంచం ఇక ఊపిరాడక గిలగిలలాడబోతోందా? విధ్వంసం కన్నా ప్రమాదకరంగా వినాశనం వాటిల్లబోతోందా? అవును, ఖచ్చితంగా ఇది అక్షరాల నిజం. ఇప్పుడు ఈ వార్త విని ప్రపంచం ఉలిక్కిపడింది. ప్రపంచంలో అతిపెద్ద అడవి అయిన అమెజాన్ గత కొన్ని రోజులుగా కాలి బూడిదవుతోంది. భూగ్రహం మీద లభించే 20% ప్రాణవాయువుకు ఆధారమైన ఈ అడవుల్లో కార్చిచ్చు రేగి దగ్ధమవుతున్నాయి. అధిక ఉష్ణోగ్రత, తక్కువ మొత్తంలోని ఆర్ద్రత వల్ల ఈ సమయంలో అక్కడ కార్చిచ్చు రగులుకోవడం సాధారణమే అయినప్పటికీ ఈసారి రికార్డు స్థాయిలో మంటలు చెలరేగుతున్నాయి. అమెజాన్ అడవుల్లో వ్యాపిస్తున్న కార్చిచ్చు ప్రపంచ దేశాలను ఆందోళనకు గురిచేస్తోంది. బ్రెజిల్లో ఈ ఏడాది ఏకంగా 73,000 సార్లు అడవులు అగ్నికాహుతైపోయాయి. ఈ ప్రమాదాల కారణంగా పర్యావరణ సమతుల్యం దెబ్బతింటోందని ఈ అడవులను రక్షించాలి అని ఐక్యరాజ్య సమితితో పాటు ఫ్రాన్స్, బ్రెజిల్ను కోరాయి. మొక్కలు పెంచండి, మొక్కలు పెంచండి. మొక్కలు పెంచండి, మొక్కలు పెంచండి, మొక్కలు పెంచండి, మొక్కలు పెంచండి, మొక్కలు పెంచండి, మొక్కలు పెంచండి. మొక్కలు పెంచండి, మొక్కలు పెంచండి, మొక్కలు పెంచండి, మొక్కలు పెంచండి. మొక్కలు పెంచండి, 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 మొక్కలు పెంచండి.